อีกแล้วจ้า เห็ดโคนหลวงน่ะ กำลังงามเลยเด้อจ้ะ ผู้ ดีใจกับแม่น้องเจ้านายนะจ้า พุ้นน่ะ แม่น้องเจ้านายเจออีกแล้ว กลับบ้าน นี่ เอาต่อเลยจ้า เห็นอีกแล้ว ว่าสิกลับบ้านแล้วดิ นี่ สวัสดีจ้า สวัสดีพ่อแม่พี่น้องทุกๆ คนเลยเด้อจ้า แม่น้องเจ้านายรื้อกองถ่ายอีกแล้ว มื้อนี้เป็นวันที่ 2 เดือน 12 65 เด้อจ้ะ แม่น้องเจ้านายได้เก็บเห็ดโคนหลวงเด้อจ้ะ นี่ ตะกร้าหมานเฮาเพิ่งดาวมื้อเช้านี้เลยจ้ะ นี่ เห็ดของเฮานะจ้ะ ผู้ ยาวไปฮอดพุ้นเลย แพนเลยตากล้อง มากับน้องอีกเหมือนเดิมจ้ะ นี่ มาจ้า มางัดๆ กันเลยเนาะจ้ะ หลายขนาดเลยพุ้นน่ะจ้า ยาวไปฮอดตรงพุ้นเลยเด้อจ้ะ ผู้ ผู้ หลายเด้อ ดอกอะ เริ่มใหญ่แล้วเด้อจ้ะนี่ มื้อนี้มีหลายไซส์เนาะ ไซส์เมื่อกี้นี่ก็ใหญ่ระดับหนึ่ง อันนี้ก็ใหญ่ระดับหนึ่งเนาะจ้ะ แต่ว่าเอาไว้บ่ได้เนาะ นี่ เพิ่นเป็นทางเด้อจ้ะนี่ นี่ แม่น้องเจ้านายมากับรถ นี่ เป็นทางเลย ก็มาก็เจอเลยจ้ะ ไม่ต้องรีรอเนาะจ้ะ โอ้ แม่น้องเจ้านายเอาทั้งเสียม เอาทั้งที่งัดมาเลย เอาขี่รถมาเนาะจ้ะ อยากถือหยังมาก็ถือมาเลยเนาะ สะดวกหยังถือหยังมาเอามาเลย แนวมันสิง่ายเฮา แม่น้องเจ้านายเอาฮอดเหล็กแหลมมา เป็นไดเจอดินเหนียวเลย ตากล้องเบิ่งให้ดีๆ เด้อ เห็นดอกเห็ดอยู่บ่ เห็นแต่ขี้ดินแดงบ่ จ้า ขาบ่ยาว ขาบ่ยาว ขุดจักหน่อยแล้วดึงได้จ้ะนี่ นี่ โอ้ โอ้ อันนี้หักแล้วจ้ะ เป็นหยัง นี่ นี่ค่ะ ดินเฮาค่อยไปขูดอยู่บ้านนะจ้ะ เพิ่นก็เอายากอยู่เด้อจ้ะนี่ นี่ นะ ขี้ตมฮัดขนาด ขุดจักหน่อยดึงขึ้น อ้อ ดอกนี้ดึงบ่ขึ้น ดึงขึ้นเกือบหมดทุกดอกจ้ะ มาจ้า เดี๋ยวฉันสิ นี่ ดินก็เหนียว ดินก็เหนียวเหนียว ยาวอยู่จ้ะ ขึ้น ปาด คือว่างัดขึ้นแหละ แม่น้องเจ้านายก็สิพยายามเอาให้ได้ยาวที่สุดเด้อจ้ะ โอ้ น่ะ ตัวยาวก็เลย ดินเพิ่นก็เหนียวเหนียว กำลังขึ้นมาแล้ว พุ้นนะ โอ้ น่ะ เห็นบ่จ้ะ ดอกเห็ด ทำมาพี่เลย โอ้ ขี้ดิน พุ้นนะ เบิ่งเอาโลดจ้ะ ไผว่าขุดเห็ดง่าย บ่ง่ายเด้อจ้ะ โอ้ เพิ่น พิ่นก็เอาง่ายอยู่เด้ นี่ อย่ามักย่อง อย่าขาดเด้ล่ะ ว่าเอาง่ายเลย อันนี้แท้ๆ เอาบ่ได้จ้ะ เอาไปเป็นเชื้อต่อไปนะจ๊ะ หมู่นี้เลยจ้ะ เล็งบ่แม่นเลย ปาด พี่น้องจ๋า เบิ่งนี่ เด้ ดอกนี้ยังบ่คือจ้ะ สองดอกนี้ บ่ง่ายอีหลีเด้อ เอาเห็ดนี่ แม่น้องเจ้านายขอย้ำ น่ะ ยาวส่ำนี้ บัดโตเพิ่นเอาง่ายพุ้นน่ะ เบิ่งมือโลด นี่จ้ะ นี่ เนาะ ขายาวๆ นี่ หมู่สุดท้ายจ้า มาจ้ะ ดินเปิดหมด โอ้ นี่ นี่จ้ะ พอน้องเจ้านายโทรตามเมื่อกี้นี่ เพิ่นบ่ฮู้ว่าเฮาสิกลับบ้านแล้วจ้ะ เพิ่นบ่ฮู้ว่าเฮามาเก็บเห็ด บ่มีไผอยู่บ้านเด้ นี่ นี่ดอกสุดท้ายซ้ำเพิ่นโทรมาหาเฮาก็ได้ นี่จ้า มาเบิ่งผลงานของเฮากันเลยจ้า เพิ่นแล้วเหรอจ้ะ นี่ผลงานของเฮา หลายเนาะ นี่ เบิ่งอาวุธเฮานี่ เพิ่นน่ะ เบิ่งมือ นี่ พอน้องเจ้านายโทรตาม เมื่อกี้นี่แม่น้องเจ้านายปิดคลิปแล้วเด้อจ้ะ ว่าสิกลับบ้าน นี่ เอาต่อเลยจ้า เห็นอีกแล้ว ว่าสิกลับบ้านแล้วดิ นี่ เรียงแถวเลยจ้ะ ปาด เมื่อกี้นี่ก็ได้ทั้งเห็ดปวกเห็ดโคน วันนี้ก็ได้อีก ความหมาน สมุนก็ได้ นี่ นี่ หลง ความหมานอีกแล้ว คลิปนี้ โอ้ย เห็ดนี่เพิ่นขาบ่ยาว หักเอาเลยเนาะจ้ะ นี่ โอ้ พี่ โอ้ย เสียดาย จุ่มนี่ เพิ่นเน่าเลยจ้ะ เพิ่นเน่าเลย เอาไว้ให้เพิ่นเป็นเชื้อจ้ะ นี่ หลง เอาว่าเจ้าของ นี่ มาปิดคลิปกันจริงๆ แล้วจ้ะบัดนี้ จ้า นี่ ได้ทั้งเห็ดปวก ได้ทั้งเห็ดโคนเลย เห็ดโคนก็หลายหลาย นี่จ้ะ สมุนก็มามั่วแล้วบัดนี้จ้า คลิปนี้ก็ฝากกดไลค์ กดแชร์ กดติดตามเป็นกำลังใจให้แม่น้องเจ้านายหน่อยเด้อจ้า แล้วพบกันใหม่คลิปหน้า สำหรับคลิปนี้ สวัสดีจ้า ลาจริงๆ แล้วเมื่อกี้นี่ จบไปแล้วเด้อจ้ะ เห็นอีกก็เลยกดถ่ายให้เบิ่งนะจ้า นี่